บักหลาย พุ้นนะ สวัสดีค่ะ มาพ้อกันอีกแล้วจ้ะ กับช่องกุ้งพากินแบบบ้านเนาะจ้ะ พี่น้อง มื้อนี้เนาะจ้ะ บรรยากาศดีๆ ลมหนาวมาแล้วเนาะจ้ะ พี่น้อง บรรยากาศเขาเขียวเนาะจ้ะ เขาก็ออกฮวงพร้อมเนาะจ้ะ พี่น้อง มื้อนี้ได้นี่จ้ะ แกงหน่อไม้เนาะจ้ะ พี่น้อง หอมๆ หากะแล้วจ้ะ แกงหน่อไม้ใส่จิดหล่อเนาะจ้ะ พี่น้อง จิดหล่อ หาจีบเอาในคันนา นี่แหละจ้ะ พี่น้อง นี่ แกงหน่อไม้ของเฮาเนาะ บักหลาย พุ้นนะ โอ้ ใส่จิดหล่อจ้ะพี่น้อง ใส่หมากอึ อันนี้เป็นหน่อไม้ไล่เนาะจ้ะ หอมๆ หน่อไม้ไล่ กลืนน้ำลายแล้ว ผักก็มีแต่หมากเขือจ้ะพี่น้อง มื้อนี้บ่มีผักหลายเนาะจ้ะ เน้นเป็นอันแกงหน่อไม้เนาะจ้ะ นี่ โอ้ย มาเด้อจ้ะ แซ่บๆ นำกัน พุ้นนะ อุตัวอยู่ แกงแบบอุตัวเลยจ้ะพี่น้อง มีผักคะพร้อม หมากบวบแน่เนาะจ้ะ เอาเว้ย จิดหล่อบักหลายเลย ซดน้ำก่อนเนาะ โอ้ย แซ่บแฮง ข้าวก็ฮ้อนๆ เลยจ้ะ จักนกหยัง จักนกหยังฮ้องจ้ะพี่น้อง อยู่ในไฮ่นานี่ล่ะ หอม เมนูบ้านๆ กินได้ตลอดเนาะจ้ะพี่น้อง แซ่บ พริกกะเหรอ แกงใส่จิดหล่อแซ่บแซ่บ หอมจิดหล่อแม่จ้ะพี่น้อง ยามนี้จิดหล่อ อัน ขวัดไขว่หลายเนาะจ้ะ โตใหญ่ๆ ใส่ผักคะ แล้วก็ผักสะแงะเนาะจ้ะ ผักสะแงง บ่อนนี้ยังบ่เคยมาลงมาถ่ายจ้ะพี่น้อง ในนานี่แหละจ้ะ แต่ว่าอันนี้เนาะ มันแดดเนาะจ้ะ แต่เก่า อันนี้ครึ้มฝน มื้อนี้ครึ้มฝนเบิดมื้อ ตกกะพอหยิบๆ พอดีไปไสมาไสยาก บ้านพี่น้องตกบ่เนาะจ้ะฝน บรรยากาศดีดี ลมวอยวอย ฮวงข้าวก็ออกแล้วจ้ะ ข้าวดอแฮงออกแต่หึงเนาะ จิดหล่ออ่ะ ใส่ขิงเรียบร้อยด้วยจ้ะ หอม ตูดเขาก็ หมากบวบ แกงหน่อไม้นี่ก็จั่งแม่นเข้ากันกับคู่อย่างคู่แนวคักจ้ะ พี่น้องเคยกินอันใส่ตีนไก่บ่จ้ะ ใส่ตีนไก่ก็แซ่บแซ่บ ใส่จุจี ใส่อันหลายอย่างเนาะ เห็ดเผาะก็แซ่บ แกงซื่อๆก็แซ่บ มากับหลานจ้ะ หลายคนมื้อนี้ เอื้อยพร้อม เอื้อยมาขุดจิหล่อเนาะจ้ะพี่น้อง ได้บ่จิหล่อนะ แซ่บ แล้วสิยำมือเจ้าของ เห็ดจิหล่อจั่งแม่นเข้ากันจ้ะพี่น้อง เข้ากันกับหลายอย่างแฮง อึ่งก็แซ่บ อึ่งมันสิมันๆเนาะจ้ะ แกงใส่แซ่บ ลมเย็นดีดี ถ้าแม่นมันบ่แดดแล้วจ้ะพี่น้อง ก็สิมากินเรื่อยๆเนาะ บรรยากาศงามๆ มันอยากแดด ประมาณ แดดเบิดมื้อเนาะ 4-5 โมงก็ยังแดดอยู่จ้ะพี่น้อง บ่อนนี้ ถ้าบ่ค่ำอีหลีอะโล ค่ำอีหลีอะโล พัดบ่มีแสง มืด แกงหน่อไม้ต้องสดจ้ะพี่น้อง พี่น้องกะท้วงมาหลายเนาะจ้ะ ช่วงนี้ว่าหน้าบวมเนาะจ้ะพี่น้อง อ้วนขึ้นนะเพิ่นว่า ขอบคุณหลายๆ นะจ๊ะพี่น้อง บางคนเพิ่นก็เป็นห่วงเนาะ กำลังพยายามอยู่จ้ะพี่น้อง ของข้าวหลาย บางเทื่อเฮ็ดคลิปเมื่อยก็กินอีกเนาะจ้ะ ลมหนาวมาแล้ว ลมเย็นดีๆ วันนี้ก็ผิงไฟมะขามสุกกับจิ้มมะขามขาย แล้วก็จี่มะขาม คั่วมะขามนะจ๊ะพี่น้อง หมกมะขาม เผามัน ฟินแฮง ตื่นเช้ามาก็ผิงไฟ ผิงไฟก่อนจั่งอาบน้ำ จบแฮง จิหล่อมันสิมีความหอมแบบ เป็นเอกลักษณ์ของเพิ่นแม่จ้ะพี่น้อง หอมนิดๆ นะจ๊ะ หน่อไม้อะไรก็อยู่ในนาเนี่ยจ้ะ เนี่ย ได้ส่ำนี้นะจ๊ะ กอในนาบ่หลาย เอาอีกก่อน แซ่บแฮง เอาแล้วนะจ๊ะพี่น้อง คลิปนี้นะจ๊ะ พามากินแกงหน่อไม้สดฮ้อนๆ เนาะจ๊ะ บรรยากาศทุ่งนาเนาะจ๊ะพี่น้อง บรรยากาศงามแฮงเนาะ ขี้เมฆครึ้มฝนจ้ะพี่น้อง คือฝนสิมานี่แหละ เกิดแต่เช้าเนาะจ๊ะ แกงหน่อไม้ใส่จิหล่อจ้ะพี่น้อง แกงหน่อไม้ไล่เนาะ ใส่หมากอึแหน่เนาะจ๊ะ หมากบวบแหน่ หลายอย่างเนาะจ๊ะพี่น้อง ผักคะพร้อม แซ่บๆ หอมๆ เลย ไผมักคลิปนี้นะจ๊ะพี่น้อง บรรยากาศงามๆ แนวกินแซ่บๆ แบบนี้เนาะจ๊ะ ฝากพี่น้องกดไลค์กดแชร์กดติดตามมาจ้ะเนาะ มื้อนี้นะจ๊ะ กุ้งก็ต้องขอตัวลาไปก่อน พ้อกันใหม่คลิปหน้าจ้า สวัสดีค่ะ